남자의 사랑. 이른 아침부터 앞들 연못 위로 제비가 낮게 날더니 어느새 촉촉이는 개가 내리기 시작했다. 충분히 지난 것이 엊그제 같더니 오늘이 벌써 청명이로구나. 방문을 열고 마당을 향해 몸을 돌려 앉은 미실이 흐트러진 머리를 쓸어 올리며 희미하게 중얼거렸다. 조반 후에 즐겨 드시전 행병이라도 마련해 바치오리까. 지난해 수확하여 달게 줄여둔 것이 남아있사옵니다. 눈치 빠르고 손끝 여문 계집종 아이가 미실의 낯빛을 살피며 물었다. 이제 겨우 살구꽃이 피기 시작했는데 살구 가자가 다 뭐하냐. 청명에는 그저 소리 없이 다정한 행화우를 즐기기에 족하다. 하늘의 이치는 절기를 거스르지 않는 법인데 사람만이 조바심으로 진한 갈무리를 들추는구나. 입이 쓰다고 며칠째 변변히 식사를 못하시지 않으셨습니까? 이럽다 행병을 먹는다고 속이 썩어 쓴 입이 가셔지겠는가. 이젠 나도 단 것보다 쓴 것이 도리어 익숙한 나이인가 보다. 무슨 말씀이시옵니까? 원하께선 아직도 갓 핀 꽃처럼 아름다우십니다. 원화? 원하라고 했느냐? 그게 누굴 가리키는 이름이더냐? 송구하옵니다. 소녀가 실수를 했사옵니다. 죽을 죄를 지었사오나 부디 너그러이 용서해 주시옵소서. 계집종은 손을 모아 싹싹 비는 신용을 했다. 비위를 맞추려는 그 곱실한 행동거지마저도 미실의 눈에는 아리답게 비치지 않았다. 웬만한 일에는 알면서도 속아주는 게 사람을 알뜰히 부려쓰는 방법이라는 것을 알면서도 밤새껏 뒤척이며 버성긴 마음에 그나마의 여유조차 없었다. 궁에서는 아직도 아무 소식이 없었다. 동륜의 죽음과 관련된 모든 일을 불문에 붙이라는 조칙이 내려지긴 했지만 진흥제의 심중을 헤아릴 방도가 없었다. 여전히 믿고 있지만 믿을 수밖에 없지만 군주의 사랑은 범부의 그것과 다르기에 쉽사리 판단하여 대처할 수 없었다. 어쩌면 끝이리라. 다시 돌아오지 않을 수도 있다. 그녀가 언제나 믿어 의심치 않던 하늘의 복록과 행운도 여기서 끝, 기회는 다시 오지 않을지도 모른다. 알 수 없는 앞날을 넘겨 짚을 상상하는 것만으로도 미실은 지치고 외로웠다. 어머니, 밤새 안녕히 주무셨습니까? 어제 저녁 몸이 찌뿌드드하다 하시더니 혹 감한에 걸리신 건 아니온지요? 우산도 받치지 않고 뜰에 내려선 채 문화를 받치는 하종의 앞머리가 막 소세를 맞춘 듯 젖어 있었다. 봄비를 함부로 맞으면 곧불 걸리기 십상이다. 어서 방으로 들라. 미실은 아들에게 초치한 몰골을 들키기 싫어 얼른 옷매무새를 가다듬며 말했다. 하종은 공손하게 머리를 조아리며 어미의 방으로 들었다. 이런저런 세사에 얽힌 마음을 앓는 동안 그는 하룻볕이 무서운 봄불처럼 부쩍 자란 것 같았다. 제법 소년의 애띤 티를 벗고 청년의 외양을 갖춰가는 하종은 훤칠한 허우대가 갈수록 아비를 들쓴 듯 했다. 씨도둑은 못한다더니 아무리 꿈속에 다른 정의를 품고 가졌다 하나 뿌리 내리는 이치야 속일 수가 없구나. 미실의 속마음을 읽기라도 한 듯 어미가 밀어놓은 방석에 앉은 하종이 조심스레 입을 열었다. 아버님이 왕경에 돌아오셨다는 소식은 들으셨습니까? 들었다. 화랑도의 낭정을 한시라도 비워두고 소홀히 할 수 없으니 어쩔 수 없는 일 아니겠느냐. 소자의 미련한 생각으로는 아버님이 비록 부름을 받고 들어와 어머님이 원하에서 물러나는 것을 승인하고 다시 풍월주가 되었다고는 하나 그 모두가 아버님의 소망과 뜻은 아니리라 사료되옵니다. 하종은 행여 미실이 세종에게 억울하고 분한 마음을 가지고 있을까 걱정인 듯하였다. 분에 넘치는 전근의 위를 얻고 부귀와 영화를 다 누려도 서로 사랑하지 않는 부모 사이에서 살얼음판을 걷듯 살아온 하종은 어느덧 조숙한 애어른이 되어 있었다. 후회란 것은 애당초 모르고 살아온 미실이지만 그런 하종에게만은 미안하고 애틋한 마음을 느꼈다. 차라리 어깃장을 놓으며 퉁겨진다면 호통이라도 치련만. 변함없이 효성스럽고 진득한 아들이 미실의 행신을 어렵게 했다.
미실은 가까스로 웃음을 지어 보이며 답했다. 내가 어찌 전군을 원망하겠는가. 모두가 나로부터 비롯된 사단이 아닌가. 오로지 치폭하며 조심하려 할 뿐이다. 미실은 마음에도 없는 말로 하종을 위로하려 애썼다. 그런데 하종의 말이 씨앗이 되었던지 그들 모자가 겸상으로 아침 식사를 마친 직후 뜻밖의 손님이 미실을 찾아왔다. 하종아, 여기 있느냐? 그는 차마 미실의 이름을 부르지 못하고 떨리는 목소리로 아들의 이름을 거푸 외쳐 불렀다. 어머니, 아버님이 오셨습니다. 아버지가요. 어느 결에 들었는지 하종이 맨발로 뛰어나가 대문을 열었다. 아이같이 들까부르며 달려가는 하종의 끼끗한 발이 잊고 있던 한때를 일깨웠다. 언젠가 미실은 그 발을 사랑했었다. 맨발, 한 송이 흰꽃 같았던 그 발. 오랜만입니다. 불편한 데는 없으십니까? 얼굴이 좀 수척해지신 듯 하건만. 세종은 몇 년 만에 다시 만난 미실을 마주하기 어려운 듯 어깨에 이름을 비껴보며 말하였다. 돌아오셨다는 소식은 들었습니다. 아까 조반을 들며 하종이 이야기를 꺼내기도 했지만 오늘 비님과 함께 방문하실 줄은 몰랐습니다. 미실은 여전히 아름다웠다. 차라리 혼자만의 곰삭은 상상이 깨어질 만큼 늙고 추레해졌다면 좋았으련만 상상을 뛰어넘어 훨씬 더 아름다워진 미실을 보며 세종은 슬펐다. 아직도 젊고 아름답고 요염한 그녀를 사랑할 수 없어서 슬펐다. 그간의 사정은 대강 들었습니다. 마음고생이 심하였을 듯한데 이제는 어지간히 치유하여 다스릴만 하십니까? 글쎄 말입니다. 궁에서 내쳐진 것이 벌써 2번째인데 충격과 상심만큼은 익숙해지지 않는 게 이상합니다. 마음을 다쳤지요. 세상 무엇에도 비끄러매고 버팅기기 힘들 만큼 마음이 무너졌지요. 하지만 그렇다 하여 어찌하겠습니까? 저승의 거룻배가 아직 도착하지 않았으니 어쨌든 기다리며 견뎌야 하지 않겠습니까? 염세증을 앓는 듯 허허로운 표정을 지어 보이는 미실을 보자 세종의 마음도 더불어 무너졌다. 기실 미실이야말로 생에 대한 미련과 집착이 누구보다 질기고 강한 여인이었다. 저승의 거룻배가 강두에 닿는데도 눈 하나 깜짝하지 않고 떠날 채비를 차릴 때까진 타고 나설 수 없다. 앙비틀 성질이었다. 그럼에도 미실은 진실처럼 거짓에 도취하여 짓거리였고 세종은 감쪽같이 그것에 속아 넘어갔다. 세종은 치밀어 오르는 감정을 간신히 억누르며 말했다. 미실, 나에게 한 번만 더 기회를 주십시오. 내가 왕경으로 한 걸음에 달려온 것은 풍월주의의 위가 탐나서도 아니고 변방의 거친 생활이 지겨워서도 아닙니다. 나는 당신이 명한다면 언제라도 당신의 뜻에 따라 출장 입상할 수 있습니다. 당신이 원한다면 난시에는 싸움터에 나가 장군이 될 것이고 평시에는 재상이 되어 정치를 할 것입니다. 가라면 가고 오라면 올 것입니다. 잠시만이라도 당신이 홀로 외롭고 쓸쓸한 찰나라도 당신 곁에 머물 수 있도록 허락해 주십시오. 내 소원은 그것뿐입니다. 세종은 미실 앞에 털썩 무릎까지 꿇고 애걸하였다. 보옥이라도 밥을 지어 배를 불릴 수는 없고 만군을 움직이는 권력이라도 늙고 병들어 죽는 일까지 막을 수는 없지 않습니까? 당신과 나 그리고 우리 하종 세 식구가 반찬 없는 거짓 밥이라도 나눠 먹으며 함께 살 수 있다면 나는 더 이상 아무것도 바라지 않겠습니다. 한치의 사사로움도 없는 깨끗한 마음으로 눈물을 흘리며 간언을 바치는 세종을 보자 미실도 감동하지 않을 수가 없었다. 동른 태자의 죽음과 관련되어 추문에 시달리며 크게 채모를 잃을 지경에 이르렀지만 세종은 지난 시절에 이를 들추어 미실을 경멸하고 비웃지 않았다. 그의 마음은 그가 뱉은 말에서 더하거나 뺄 것이 없을 터였다. 미실은 사푸시 다가가 세종의 손을 끌어 일으켜 세웠다. 좋은 일에는 누구나 함께할 수 있지만 나쁜 일에 함께할 수 있는 사람이 극히 드물다 하더이다. 그리하여 나쁜 일이 다 나쁘기만 하지는 않구려.
당신이 나에게 얼마나 중한 사람인지 이제 알았으니 당신이 나에게 바친 정절을 고맙게 받아들이오리다. 미실은 세종의 지성에 감격하여 서로 화합하기를 다짐하였다. 세종은 이미 육명과 헤어지고 오랫동안 홀로 미실만을 바라보며 살아온 터였다. 미실은 세종의 바람대로 새 식구만의 단란한 즐거움을 갖고자 해궁으로 이사하고 세종에게 풍월주의 위를 서론랑에게 물려주고 번잡한 세상사로부터 멀어지길 권하였다. 세종은 흔연히 미실의 권유를 받아들여 풍월주를 물리니 등나무 잎을 삶아 그물을 마시지 않아도 부부 사이의 오랜 갈등과 불화가 해소되어 애정이 다시 회복된 듯 하였다. 극진한 효자인 하종은 부모의 화합에 기뻐하며 하루하루 살펴보시기를 게을리하지 않았다. 미실은 새로운 거처에서 지난 일은 모두 잊은 듯 세종과 함께 해신에게 하종의 장수를 빌며 평온한 일상을 보냈다. 산의 진미에 질린 입에는 거친 밥과 소박한 찬도 때론 별맛이었다. 하지만 언제까지고 변덕스러운 미래가 실증을 내지 않고 견뎌줄지 그로써도 도무지 점칠 수 없는 일이었다. 분하고 원통한 마음의 불이 사그라지자 금세 그 자리에 질척한 연민의 기운이 깃들었다. 애초에 진흥제는 미실을 다그쳐 죄를 묻고 벌을 가할 의지가 없었다. 진실을 알고 싶지도 않았고 행여 알게 될까 두렵기도 했다. 틀려 엇나갈 리 없는 예감이 진실에 적중하는 바로 그때가 미실을 잃는 순간일 것이었다. 그래서 때맞춰 스스로 몸을 낮추고 눈길을 피한 미실이 갸륵하고 미쁘게 느껴지기까지 했다. 입은 옷 그대로 아무것도 챙겨들지 않고 울며 나갔다 했느냐. 그리하나이다. 폐하를 부르며 목 놓아 우는 소리가 하도 애처로워 함께 눈물 흘리지 않은 궁인이 없었다 하나이다. 나를 불렀다고? 마지막까지 내 이름을? 그 역시 평소에 미실과 회례한 바 있는 사자는 소매 아가리로 거짓 눈물까지 찍어내며 출궁하던 미실의 모습을 장황하게 묘사하였다. 아들의 참혹한 죽음을 겪은 후 진흥제는 쉽사리 예전의 강건함을 되찾을 수 없었다. 한동안 분노와 복수심을 의지 삼아 버텨내기는 했지만 더 이상 시시비비를 가리지 않기로 한 그 순간부터 그는 급격히 무너지기 시작했다. 삶과 죽음, 젊음과 노쇠함의 분별이 의미 없었다. 거룩하게 빛나는 영광을 쫓아 하루하루를 긴장 속에 살아가는 일에도 환멸을 느껴졌다. 그리고 스스로도 어이없게 느껴질 만큼 쓸쓸하고 허무할수록 미실이 사무치게 그리웠다. 그녀의 따뜻한 몸속으로 미끄러져 들어갈 때의 짜릿한 하강과 산봉우리에 올라서서 드넓은 평원을 내려다보듯 절정에서 느끼는 충만한 상승이 못 견디게 간절했다. 그래서 굳은 일을 치른 직후임에도 불구하고 신료들이 눈에 피해 후궁들이 처소에 출입하기도 하였다. 하지만 허겁지겁 치러지는 방사가 계속될수록 가엾은 허기만 더해갈 뿐이었다. 황제의 침전에는 미실의 유령이 횡행했다. 실체 없이. 그러나 그녀는 분명히 있었다. 의미 없이 왕복 운동을 거듭하는 헐벗은 어깨 너머에서 그녀는 요사스런 눈빛을 반짝이며 때로 냉소하고 때로 엄정히 평가하였다. 황제는 교합의 상대에게 몸을 이리 뒤쳐보라 저리 비틀어보라 신경질적으로 명하기도 했다. 하지만 스스로 상상하여 움직일 줄 모르는 상대들은 낯설고 불편한 동작을 흉내내기에 급급할 뿐 좀처럼 즐겁게 합하지 못하였다. 깔깔깔 그것 못이옵소서. 황제는 소녀에게서 벗어날 수 없사옵니다. 불현듯 미실의 드높은 교소가 귓가를 스친 듯하였다. 당황한 황제의 남성이 급격히 시들었다. 성문 꼭대기에 펄럭이는 깃발만 보고 들이닥쳤다가 정작 텅 빈 성 안에 갇혀 포위당한 기분이었다. 한 번도 지는 싸움에 나서 본 적이 없는 황제는 비로소 지독한 패배감이 어떤 것인가를 경험했다. 하지만 이 싸움에서 기필코 이긴다 하여 그가 얻을 수 있는 성과란 또 무엇인가?
냉철한 한비자는 군주가 여학에 빠지면 반드시 망한다 하였다. 그것은 비록 한비자만이 아니라 고왕 급내의 모든 성인이 한 입으로 말하는 교훈이다. 하지만 한비자는 또한 익은 애증을 앞서며 노자의 말을 빌려 인위적인 행위와 생각에 집착하기에 앞서 천성인 시각과 청각과 지력을 보듬어 살피라 하였다. 노자와 한비자가 임무와 조복에 대해 말하길 일찍 돌을 좇는 것이야말로 사람의 도리라 하지 않았나. 화가 미칠 징조를 간파하기 전에 미리 허심탄회하게 도리에 복종해야 하나니 그 나쁜 여자를 좇지 않고서야 더 나빠지고 위험해질 수밖에 없다. 어쩌면 뻔히 나쁜 것을 알면서도 피하지 못하고 이끌리는 이 마음이 군주와 필부를 다를 바 없게 하는 사내의 사랑이 아니겠는가. 마침내 진흥제는 미실을 향한 열망을 이기지 못해 스스로 거둥하여 미실을 찾기에 이르렀다. 미실은 한시도 긴장의 끈을 늦추지 않고 살았다. 아무리 급격한 추락을 겪어도 떨어질 만큼 떨어지면 다시 밑바닥을 치고 솟아오르려는 것을 그녀는 의심치 않았다. 오직 사람만을 믿었다면 버티고 견뎌내지 못했을 것이다. 완력으로도 회유로도 빼앗길 수 없는 그녀만의 아름다움과 매력, 그것을 믿었기에 미실은 쉽게 흔들리지 않을 수 있었다. 육신의 아름다움은 찰나였다. 마음을 잃고 시리에 젖으면 금세 거칠어진 피부에 잡티가 돋고 꼿꼿하던 등이 굽어지는 것이 알량한 여체의 아름다움이었다. 그러하기에 미실은 더욱 어금니를 물고 자신을 버렸다. 선도의 수행법 중 하나인 인단법의 방중술에서 이른대로 음양교접술의 기본이 되는 자연의 기로 자신을 채우기에 몰두했다. 일광욕과 살림욕으로 생명의 푸른 기운을 저장시키고 경략을 알아 팔뚝을 비롯한 복사뼈 위의 삼음교 혀를 매만지거나 비벼 스스로 몸에 좋은 기를 많이 저장시키기를 게을리 하지 않았다. 기회는 사랑은 예고 없이 들이닥친다. 준비하지 않고서야 그 기회를 살리고 사랑을 얻을 수 없다. 진흥제의 방문을 받은 미실은 방금 전까지 자리 보존을 하고 있었던 양 비실거리며 겨우 일어났다. 굳이 속이려 들지 않아도 속고자 하는 사람은 반드시 속게 되어 있다. 여전히 복사꽃처럼 불그레한 안색을 하고도 곧 쓰러질 듯 비틀거리며 평연자연하는 미실을 보자 쟤는 당황하여 안절부절 못하였다. 강왕하던 전주가 어찌 이리 약해졌는가. 정녕 몸을 겨누기에 힘이 붙일 정도인가. 황제의 마음이 약해져 흔들리는 기색을 알아챈 기실은 주저없이 바닥에 배를 깔고 엎드려 읍소하기 시작했다. 눈치 노름에 그녀만큼 명민하고 교활한 자는 다시 없었다. 소녀를 죽여 주시옵소서. 소녀는 숱한 추문으로 원하의 위를 더럽힌 이를 감당하기 힘들어 허락도 없이 궁을 빠져나오는 불충을 저질렀나이다. 제의 하명으로 얻은 원하가 얼마나 거룩한가를 모르는 바 아니오나 명예를 훼손하고 이름을 더럽히기보다는 차라리 적신으로 벌을 받는 편이 낫다고 생각하였나이다. 그래, 전주의 마음을 이해한다. 나 역시 상명지통을 견뎌내고 평상심을 유지할 만큼 감능하지 못하였느니라. 못난 소녀와 아우 미생은 다만 태자의 쾌 심사를 위해 훔치를 도두기에 열심이었을 뿐 그 결과가 이처럼 잔인한 참화를 가져오게 될 줄은 미처 알지 못하였나이다. 충모 없이 미혹했던 소녀에게 참시의 벌을 내리신데도 달갑게 그것을 받겠나이다. 미실이 눈물을 사방에 흩뿌리며 사죄를 바치니 쟤는 마침내 무릎걸음으로 다가와 울며 엎드린 그녀를 손수 일으켜 세우기에 이르렀다. 모두가 지난 일이다. 이토록 진심 간력으로 용서를 비는 전주에게 내가 어찌 죄가를 따지겠는가. 부디 몸을 보존하고 마음을 다스려 기려한 모습을 지키도록 하라. 성은이 망극하나이다. 소녀는 출궁하여 스스로 다짐하길 목숨이 붙어있는 날까지 태자의 극락왕승을 비는 연불로서 정업에 몸을 바치기로 하였나이다.
오늘 비로소 황제의 은광으로 더러운 몸과 마음을 씻으니 어찌 이 약속을 값없이 어길 수 있으리까. 진정 어린 낯빛으로 지어 바치는 미실의 고백에 쟤는 불쑥 치솟는 애정을 제어하지 못하였다. 당장에라도 입궁하라 명을 내려 미실과 함께 환차하고 싶었다. 하지만 이미 세종이 지방으로부터 소환되어 왕경에 있으니 섣부른 처신으로 신의를 잃을까 염려스럽고 태자가 잠든 무덤의 때가 뿌리를 내리기도 전에 미실을 다시 전주로 삼는다면 중망이 흉하게 떠들썩일 듯하여 차마 거행하지 못하고 말았다. 그러나 미실이 세종과 다시 합하여 해궁으로 이사했다는 소식을 들었을 때 지은흥제는 정인을 빼앗긴 평범한 사내가 그러하듯 소치는 지들투를 견딜 수 없었다. 가까스로 마음을 다스려 참았지만 그는 세상 만물을 다 자기 것으로 믿고 살아온 군주였다. 소유욕은 그의 본능이었고 존재의 근거였다. 다행히 지은흥제와 미실 사이에는 끌어낼 수 없는 인연이 남아 있었다. 미실은 출궁할 당시 하정과 함께 수종 전군을 데리고 나왔다. 아직 나이 어린 막둥이를 어미 품에서 떼어내는 것은 너무 모진 처사라는 이유였다. 물론 수종의 낯가림이 유발난 것은 사실이었다. 하지만 미실의 심중에는 모성을 뛰어넘는 계산이 있었다. 황제의 위산을 해치지 않으면서 남볼성 사납잖게 접촉을 시도하려면 치마 꼬리를 잡고 늘어지는 늦둥이의 역할이 지대하였다. 아무리 명분을 중시하는 신료들과 말썽꾸러기 백성일지라도 혈육이 서로 끌리는 자연의 이치를 트집잡지는 못할 것이다. 불어 수기에 시참을 지어 적지는 않아도 미실의 예상은 적중하였다. 진흥제의 수종 전군을 본다는 핑계로 몇 번이고 미실을 궁으로 불러들이려 하였다. 하지만 정업을 맹세하며 자복하기까지 했던 미실은 무슨 엄부력을 부리려는지 하명을 받고도 냉큼 입금하지 않았다. 장황스레 자기의 죄를 늘어놓는 글을 올려 바치고는 글 끝에 수종이 곧불에 걸렸다. 밤낮이 바뀌었다. 낯가림이 심해 황제의 심기를 불편하게 할까 두렵다. 밀막는 변명도 갖가지였다. 그럴수록 황제의 마음은 바싹바싹 타들어갔다. 한여름에 서석골에서 처음 보았을 때 그의 등뼈를 훑어내리던 저릿한 위험의 예감은 빗나가지 않았다. 하지만 그와 동시에 이를 거부할 수 없으리라. 황제의 눈에는 마른 들을 휩쓰는 매몰찬 야화가 붉은 혀를 빼물고 널름거리는 듯 하였다. 그는 이 황홀한 재앙을 어떻게 수습해야 할지 알 수 없었다. 부부의 사랑이란 서로를 향해 들썽들썽 달뜬 남녀의 사랑과 엄연히 달랐다. 가장 큰 차이라면 부부의 사랑이야말로 비밀 없이 마음을 열고 희노애락 일체를 함께 나누는 친밀감을 바탕으로 한다는 것이었다. 은밀한 꿈과 음험한 두려움, 묘연한 희망과 뜨거운 열망까지도 함께 할 때에만 남편과 아내는 끊이지 않고 잇대어 사랑할 힘을 얻었다. 타인에게 때로 위험한 빌미가 되는 비밀까지도 공유할 수 있는 유일한 상대가 피 한 방울 섞이지 않고도 가장 가까운 가족, 부부였다. 물론 세종에게 미실은 그런 아내였다. 하지만 미실에게 세종은 끝내 그러할 수 없었다. 미실의 비밀은 비밀스러운 꿈은 세종이 자기 깜냥으로 감당해낼 수 있는 경지 너머에 있었다. 다만 세종은 사실을 인정하지 않으려 버텼고 미실은 그 안타까운 억지와 강짜를 때로 수용하고 때로 이용할 뿐이었다. 같은 자리에 누워 서로 다른 꿈을 꾸는 그들은 악인연으로 얽힌 야릇한 조합의 부부였다. 미실은 제가 친히 거동하여 사죄를 받아들이고 간 순간부터 이 불안한 원앙 노름이 오래 지속되지 않으리라 예감했다. 그녀는 이미 공을 상대에게 넘겼고 그것을 어떻게 다루느냐는 완전히 상대의 몫이었다. 황제는 자기 자신과 싸우고 있을 터였다. 그를 평생 길들인 도의와 명분이 오직 한 방향으로밖에 뻗을 줄 모르는 가열한 욕망과 치열한 쟁투를 벌이고 있을 터였다. 승부는 곧 끝날 것이었다.
그리고 그녀는 반드시 이길 수밖에 없었다. 세종은 조심조심 귀물을 다루는 양 미실을 어루만졌다. 그에게 그녀는 익숙하고도 새로웠다. 출정을 나가 변경에 머무를 때에도 그는 감히 행움을 꿈꾸지 않았다. 크고 작은 전투를 거듭하며 하루하루 긴장의 나날을 보내며 기쁨과 슬픔과 노여움의 즐거움의 자연스러운 감정은 다소 무너지기 마련이었다. 그럼에도 삶의 징표처럼 뜻밖의 오롯해지는 것, 그것은 바로 유욕이었다. 요새에 고립된 채 배를 곪고 졸음에 시달리면서도 새벽이면 우뚝하여 발기하여 거드럭대는 약물이 놀랍고도 서러웠다. 하지만 세종의 눈에는 주변에서 낭도들을 받드는 아리따운 유화들이나 성내의 안악들이 들어차지 않았다. 눈짓 한 번, 손짓 하나에 욕구를 달랠 상대가 대령할 것임에도 그는 눈을 깔고 주먹을 부르지며 자신을 다스렸다. 나는 종일 보루 위에서 적을 기다렸지요. 적이 침공하지 않는 안녕한 오늘을 간절히 바라면서도 언제든 적이 성큼성큼 다가오기를 기다렸지요. 하지만 가장 오랜 시간 나의 시야를 채운 것은 무장한 적병이 아니라 울창한 숲이었답니다. 숲은 짐승의 아가리처럼 어둡고 나무와 나무 사이를 뚫고 빠져나오는 바람소리는 마치 포획의 공포에 질린 잔 짐승들의 비명 같았지요. 세종은 박석처럼 희뿌연 미실이 안가슴에 얼굴을 묻고 토설하듯 짓거렸다. 젊은 낭도들은 두고두고 스스로에게 다짐하곤 하지요. 이름 없는 호민으로 변방의 장수로 생을 마칠 수는 없다고. 그래서 그들에게는 두려움이 없습니다. 미숙하기 그지없는 약간의 나이이지만 그대만큼 세상을 다 안 것 같고 송두리째 흔들 수 있을 것도 같을 때는 생에 다시 없을 테지요. 내가 언젠가 그러했듯 말입니다. 미실은 세종과의 잠자리에서까지 여름을 토해내며 방사의 기교를 부리고 싶지 않았다. 그녀는 짐짓 미혹하고 부끄럼 많은 촌부처럼 잠자코 남편의 손길에 자기 몸을 맡겨두고 있었다. 부러 금욕하려 했던 것은 아닙니다. 나는 경건한 사문들처럼 속태를 벗고 살아갈 재주가 없는 범부일 따름입니다. 다만 거품 숲 위로 무별이 내릴 즈음엔 어김없이 당신이 내리에 떠오르더이다. 꼭 당신뿐이었습니다. 당신밖에는 누구도 떠올려낼 재주가 없었습니다. 그러다 보면 어느덧 꿈길에 당신이 찾아와 나를 만나 주시더군요. 얼마나 고맙고 반가웠는지 모릅니다. 호호, 전군의 객몽에까지 내가 출연하였다고요. 미실이 재미있다는 듯 입을 자그맣게 벌려 웃으며 물었다. 그래도 여전히 세종은 진지한 어조로 답했다. 그럼요, 당신은 내가 그리워하는 유일한 여인입니다. 그때도 못 견디게 그리웠고 지금도 여전히 그립습니다. 미실이 세종에게 완전히 솔직해질 수 없는 이유도 그렇지만 그를 끝내 밀어낼 수도 없는 이유도 여기에 있었다. 그는 지나치게 진실하고 들어진 사내였다. 장난처럼 세종의 말을 흘려 들으면서도 그녀는 조금씩 슬퍼졌다. 그에게서 지난 생에 못다 받은 빚은 얼마쯤이나 남아있을까. 세종은 반드시 그 모든 부채를 갚고야 말리라 싶었다. 나는 전군에게 더 받고자 하는 것이 없습니다. 지금으로도 충분합니다. 미실은 입 밖으로 그 말을 내뱉지 않았다. 이번 생에 결국 그를 사랑하지 못한 채 떠나더라도 그의 사랑을 받아들이는 역할까지 뿌리치지는 못할 테다. 그것은 부부에도 도덕도 무엇도 아니었다. 그저 기나긴 시간을 함께 나누어온 상대, 어쩌면 못난 모습까지도 거울 속 경상처럼 익숙하게 들여다 보이는 오랜 벗에 대한 예일지도 모른다. 미실은 별다른 감흥을 자아내지 못하는 세종의 붉은 몸을 가만가만 어루만져 보았다. 마치 자기 육신을 더듬을 때처럼 자리자리한 간지럼마저 없었다. 세월은 타인의 피부에 대한 이물감마저 벗겨낼 정도로 거칠게 그들 사이를 스쳐 지났다. 음탐이 과하여 자극에 지나치게 자신을 노출한 탓도 있을 것이었다. 하지만 후회막급 뉘우친데도 돌이킬 수 없는 이미 흘려버린 시간이었다.
거침없이 몰아쳐 변하는 세월 속에 이 날을 믿고 고집한다는 것은 어리석은 일이었다. 나는 없다. 명백히 있고도 없다.